మొదటి పాట అసలు నేను పాడింది టి చలపతిరావు గారి మ్యూజిక్లో పాడాను మొదటి రోజు. విధి ఇన్ విళయాట్ అంటే విధి యొక్క ఆట అనమాట. విధి ఆట ఆడుతుంది అనమాట. ఆట ఆడిపోయింది, పిక్చర్ రాలేదు. నెక్స్ట్ డే పెండియాల గారి పాట అనమాట, నీ ఆశ అడి ఆశ, ఘంటసాల గారితో. మొదటి తెలుగు పాట నాది. అది ఏడుపు పాటే, తమిళ్. ఇది ఏడుపు పాటే. పాటలు ఇది మొదటి మలయాళం పాట అన్నీ ఏడు పాటలు పాడాను. అయినా కూడా ఇట్లా ఏడు పాట మొదట్లో పాడుతున్నానని నాకు బాధ కలగలేదు. బ్రహ్మాండంగా ఏడుస్తూ పాడే పాట మొదటి రోజు 2 పాటలు 91 కాల్ షీట్లో దేవుడో అని ఏడుస్తూ పాడే పాటలు. బాలుడు పేరుకు తగ్గట్టు సన్నగా చక్కగా చూడ్డానికి కూడా చక్కగా ఉండేవాడు. అంటే ఇప్పుడు బాగాలేడని కాదనుకోండి, గూడూరులో ఒక కాంపిటీషన్లో మొట్టమొదట నేను చూశాను. ప్రైజ్ డిస్ట్రిబ్యూషన్కి నన్ను పిలిచారు, ప్రైజులు ఇవ్వడం కోసం. జడ్జిగా కాదు, వెళ్ళాను. గెలిచిన వాళ్ళ చేత ఊరికే పాడించారనమాట. ఇంకో అబ్బాయి పాడాడు, కొంచెం ఘంటసాల గారి గొంతు పెట్టుకుని పాడాడు. అబ్బాయికి ప్రైజ్ వచ్చింది. మనవాడు న్యాచురల్ గొంతులో, ఒకళ్ళని ఇమిటేట్ చేయకుండా తన గొంతులో పాడాడు. చాలా బాగా పాడాడు. సంగతి చెప్పకూడదు కానీ చెప్పాను ఆ రోజు, ఫస్ట్ ప్రైజ్ ఈ అబ్బాయికి ఇచ్చి ఉండాలి అని. కాబట్టి ఆ పాటను మేము అర్థం చేసుకుని బ్రహ్మాండంగా పాడతాము ఎక్స్ప్రెషన్స్తో. మళ్ళీ పాట అన్నయ్యగాక దాన్ని ఒరిజినల్ మ్యూజిక్ డైరెక్టర్ చెప్పిన దానికంటే కూడా ఎక్కువగా పాడడం. తర్వాత గ్రాస్పింగ్ పవర్, పిచ్చి భాషలు వేసేవాడు. రికార్డింగ్లో ఒక్కొక్కసారి ట్రాకులు తీసినప్పుడు ముందు నేను పాడేసి వెళ్ళిపోతా అనేవాడు, ఎందుకంటే నేను లేట్ చేస్తానని. 10 చోట్ల పౌరోహిత్యం చేసుకుంటే పురోహితుడు. ఒక్కొక్క రోజు ఎప్పుడన్నా ముందు నేను పాడేదాన్ని అనుకోండి, తను లేనప్పుడు మ్యూజిక్ డైరెక్టర్ ఏం చెబుతాడో అదే పాడతాను. తర్వాత పల్లవంతా అయినాక రిపిటేషన్లో కానీ చరణం ఎండలో కానీ నేను సొంతంగా ఒక సంగతి వేసుకుంటా. తనేం చేసేవాడు, మొట్టమొదటి పల్లెల్లోనే నేను పాడిన సంగతి పాడేసేవాడు. విని అది నేను పాడినట్టు అవుతుంది కదా, బాగుపడాడు. అది విని జానికి అట్టగా పాడింది. చిన్న మిస్టేక్ చేశాను అనుకోండి, ఈ మైకులో లోపల రికార్డ్ చేసే చోట అందరూ కూర్చుంటారు, వాళ్ళందరూ వినేట్టు. ఏంటండి జానకి గారు ఇన్నాళ్ళు పడతాం ఇంత పెద్ద సింగర్, మీరు తప్పులు పాడటం ఏంటి అనేవాడు. ఎందుకు చెప్పచ్చు అంటే ఆల్రౌండర్, దీంట్లో కూడా రౌండ్ అయిపోయినాడు. మీరు పాడినట్టు పాడాలా, నేను వేరే? నువ్వు పాడక నేనుండలేను, పాడక నేనుండలేను. నా జన్మలో మరి ఈ జన్మలో, ఈ జన్మలో మరి ఏ జన్మలో, పై జన్మకైనా ఇలాగే